ดีแล้วตั๊ว มันชินกับความอยากมานี่ เอิ้นว่าอาจารศรัทธามันเกิดกล้าแล้ว ถ้าบ่ได้มาจั่งซี้ มันยังเป็นคือขาดอะไรอันหนึ่งนะ นั่นแหละ ขายแล้วบ่ ติ โอ้ นั่นเห็นบ่ เอาอีหลีล่ะ ยายลมยังได้สิขายนา น่ะ ตัดภาระออก แต่มาใส่ทางนี้ก็เอามาใส่ซะ มันพอเซาหาแล้วล่ะ พอตายแล้ว เนาะ ความตายมันบ่ได้เลือกผู้เฒ่าผู้แก่อายุมากน้อยเด้ บ่เห็นบ่นี่ นี่เฮาก็เห็นอยู่นี่ เอาละ พอละ ได้เว้าละ โอ้ยเนาะ นี่แหละจั่งว่า ให้ทุกคนนั่นน่ะ เฮ็ดใจของเฮาให้เป็นกุศล ทรงอารมณ์อันเป็นกุศลอยู่ตลอด เพราะความตายมันบ่ได้เลือกเวลา เห็นบ่ล่ะ เฮาบ่ได้แล่นหามัน มันหังมาเอาเองดอกนา ในขณะใดที่ใจเฮาคิดถึง คือว่าอยากมาภาวนา อยากมาภาวนานี่ นี่ทรงอารมณ์อันเป็นกุศล เห็นบ่ จิตมันผูกอยู่กับพุทธธรรมสงฆ์แล้วเด้นี่ จิตมันผูกนะ หาลาวย่างไปลมขุมอีปูตายจั่งใด มันก็ไปเลยเด้ ไปทางสูงพุ้นเด้ ดีบ่ดีทำวิปัสสนาไปพร้อม แต่ลาวเข้าใจดีอยู่แล้วนั่น บ่ยากดอก จั่งว่าความตายบ่ได้เลือก บ่ได้เลือกผู้เกิดก่อนต้องตายก่อน เกิดทีหลังก็ตายก่อนก็บ่อึดเยอะแยะ บอกว่า ตัวที่มันสิพาเฮาเกิด พาเฮาตายอยู่ตลอด คือความรู้สึกนึกคิดของเฮาเองที่ไปยึดมั่นถือมั่นกับสิ่งใดสิ่งหนึ่ง ถ้ายึดทางธรรม ยึดทางพระพุทธพระธรรมพระสงฆ์สิบ่ดีกว่าบ่ บอกบ่ได้เด้ ถ้าบ่มีญาณหยั่งรู้ ขนาดมีญาณหยั่งรู้ เขาเจ้ายังยอมรับสารภาพ เขาเจ้ารู้อยู่เด้ คือเครื่องบินตก พระอรหันต์ตายห้าองค์ว่า หลวงปู่จวน หลวงปู่สุวัฒน์ สุวัจโจ ไปจั่งซี้นะ หลวงปู่ธีระ ธีระปุญโญ หลวงปู่สิงห์ทอง จั่งซี้ แม่นซั่น อีกองค์หนึ่งไผล่ะ ลืมชื่อละ นั่นแหละ ห้าองค์ พระอรหันต์ตายเบิด คนยัง จั่งซั่นตั๊ว แล้วก็หลวงปู่อยู่วัดถ้ำเชียงดาวนะ ผู้องค์ใหญ่ๆ นั่นน่ะ หลวงปู่หยังเลยอยู่สากลนั่นนะ นึกนะ หลวงปู่วันอุตตโม ห้าองค์ เขาเจ้าฮู้อยู่เด้ว่าเขาเจ้าสิไปขึ้นเครื่องบินตาย หังไปนั่น หลีกบ่ได้ เห็นบ่ ภาษาหยังกับผู้เฮาบ่ฮู้จักหยัง เป็นหยังคือบ่ทรงอารมณ์อันเป็นกุศลไว้ นึกถึงเฉพาะพุทโธ พุทโธ พุทโธไว้ เอามันง่ายคักกว่าหมู่แล้วล่ะ อันนี้เนาะ พุทโธ พุทโธ พุทโธไว้ ย่างไปอยู่ซื่อๆ ล้มลงซื่อก็ตายเด้ คนบาดมันสิตาย จั่งซั่นแล้ว ว่าให้ทรงอารมณ์เป็นกุศลให้ทุกคน นึกถึงสิ่งที่ดีๆ เอาไว้ มีอนุสติ 10 อย่าง อย่างที่ว่าไปอยู่ตลอดนะ พระพุทธ พระธรรม พระสงฆ์ นึกถึงการบริจาคทาน อยากไปทาน อยากไปเฮ็ดบุญหม่องหั้นหม่องนี้ก็ว่าไป รักษาศีล หรือเจตนารักษาศีลเอาไว้นี่ เจตนารักษาศีลเอาไว้ ก่อนนอน หรือว่าเริ่มต้นตั้งแต่เข้าวัดมานี่ ว่าโลด ว่าเอา นึกเอาในใจเจ้าของนั่นแหละนะ ห่านไปสะดุดอันก้อนหินนี่น้อยเท่าฝ่ามือนี่ ล้มหัวนอกพื้นตายจั่งใด อ้าว มันแน่นอนอีหลีอยู่เด้ พวกนี้ เป็นจั่งซั่นอีหลีแหม นั่นแหละ ให้นึกถึงสิ่งเหล่านี้ จนถึงว่า นึกถึงอุปสมานุสติ ก็คือว่านิพพานนั่นเอง ตายยามใดกูไปนิพพานยามนั้น แนวอื่นกูบ่อยากได้อีกแล้วเนี่ย ไปง่ายๆ จั่งซี้ก็ไปโลด ว่าไปโลด มันสิเป็นไปของมันดอก เจตนาเฮานึก เห็นบ่ เจตนา ถ้ามันถึงขั้นว่ายังบ่อาจสามารถปล่อยวางได้ถึงขั้นมีญาณหยั่งรู้หยัง ก็เลยบอกให้ทุกคนนึกถึงแต่สิ่งดีๆ เอาไว้ มันสิไปตามสิ่งที่นึก จิตติดที่ไหนจะไปเกิดที่นั่นเนี่ย อารมณ์จิตอันใดเป็นอารมณ์สุดท้าย ความรู้สึกนึกคิดอันใด ในขณะใจขาดออก ในเจตนานั้นๆ ในขณะนั้น เวลานั้น ชั่วโมงนั้นน่ะนะ ไปตามนั้น ติดพระพุทธเจ้า อยากอยู่นำพระพุทธเจ้า มันก็ไปอยู่นำเพิ่นตั๊ว ยากหยังวะ จั่งว่าอย่าประมาท ที่พระพุทธเจ้าเพิ่นเน้นคำสุดท้ายบาดสิตาย พวกเธอทั้งหลายอย่าประมาท นั่น จงยังอกุศล จงยังทำกุศลให้เกิดเถิด อย่าประมาท นี่เบิ่งดูนี่ มันลงไปคำนี้หนึ่งนะ จงทำกุศลให้เกิดในจิตเถิดเนี่ย พวกเธอทั้งหลายจงอย่าประมาทนี่ ไปลงหม่องนี้หนึ่ง บาดสิตายซ้ำเด้นั่นน่ะ บาดเพิ่นสิถิ่มร่างกายสังขารเพิ่นนั่น นั่นแหละ จั่งว่า อย่าไปแคร์ไผ อย่าไปสนไผ ต้องตัดสินใจด้วยตัวเอง เพราะสิ่งเหล่านี้เอาให้กันบ่ได้ บ่มีผู้ใดนำไผไปสวรรค์นรกได้เด้อยู่นี่ พระพุทธเจ้าก็สิจูงคนผู้นั้นขึ้นสวรรค์ จูงคนผู้นี้ไปนรกบ่ได้ คนผู้นั้นต้องเฮ็ดเอาเอง แล้วจั่งว่าเฮาบอกซ้ำๆ ย้ำเตือนกันอยู่แต่เก่านั่นแหละ บ่ได้อันใหม่ดอก ที่บวชมาทั้งเบิดนี่ก็บ่ได้บวชมาเพื่อสิไปรับจ้างทำตามกิเลสไผเด้นี่ก็ดี บ่ได้แสวงหากฐินหรือผ้าป่ากับไผ บ่ได้สนใจชื่อเสียงลาภยศสรรเสริญกับไผ บ่ได้แล่นหาซองกับไผเด้ ผู้ใดอยากได้เฮ็ดเอาติ ไผอยากได้เฮ็ดเอา บ่ได้สนใจเด้กับลาภยศสรรเสริญ ไผสิเคารพนับถือ บ่เคารพนับถือ บ่ได้สนใจเลยเด้นี่ นั่นแหละจั่งว่า ไผสิเคารพนับถือ หรือบ่เคารพนับถือก็ตาม บ่ได้สนใจ บ่เอามาประมาณ บ่มาเอาประมาณค่าของเจ้าของเด้ จึงบอกว่าบ่ได้มารับจ้างทำตามกิเลสไผ งานใดก็ตาม ถ้ามีเหล้ามียาอย่ามาเอิ้น เนี่ย จึงบอกว่านี่ บ่ได้สนใจว่าไผสิเคารพนับถือ บ่เคารพนับถือ แต่ยังว่าบ่ได้บวชมาหาซอง บ่ได้มาหาสวดศพเอาเงินเด้ บ่ได้รับจ้างแบบนั้น เนี่ย มาหาใจ มาหาตน มาหาศีลหาธรรม รักษาพระวินัย รักษาธรรมเอาไว้ต่างๆ ส่วนไผอยากได้บุญก็มาเฮ็ดเอาติ นั่นแหละ จั่งว่าบ่ได้บวชมาเพื่อว่าสิทำพิธีสะเดาะเคราะห์กับไผ บอกหวยทวยเบอร์กับไผ เรี่ยไรกับไผ บ่มีก็แล้วกัน อยากได้ก็มาเฮ็ดเอา ก็เท่านั้นล่ะ จึงว่าเฮาบ่ได้ไปเกรงใจคนเด้ บ่ได้เกรงใจคน คือบ่ได้เกรงใจกิเลสของคนนั่นเอง บ่ได้มาเพื่อสิหาสวดเอาซองไผ บ่ได้รับจ้าง บ่ได้บอกหวยทวยเบอร์ บ่ได้ทำพิธีสะเดาะเคราะห์กับไผ จั่งว่าทุกคนให้มั่นใจในตัวเองเด้บัดนี้ ก็ในเมื่อเฮารู้แก่นแท้มาแล้วว่า บุญนี่ บาปนี่ บ่มีผู้ใดเอาให้ไผได้ แม้กระทั่งพระพุทธเจ้าก็บ่ได้เอาบุญให้ไผได้ บ่ได้เอาบาปให้ไผได้ แม่นหรือบ่แม่น เอา ทุกคนผู้นั้นต้องเฮ็ดเอาเอง แล้วสิไปยำเกรงใจของผู้ใด สิเอาผู้อื่นมาตัดสินติว่าเจ้าของเป็นคนชั่วหรือคนดีก็ตาม สิไปเกรงใจอิหยังกับกิเลสคน คือบ่เป็นตนของตน ตนของตนพึ่งตนพึ่งธรรม เอาธรรมตัวเป็นเครื่องดำเนินชีวิตนะ บ่ซั่นสิว่าศาสนาพุทธบ่ เครื่องดำเนินชีวิตเด้ศาสนานะ แนวทางปฏิบัติตนอย่างผู้รู้เด้ ไปแคร์ผู้ใด สิไปย้านผู้ใด ก็คิดเบิ่งคักๆ มันบ่หยัง เฮ็ดไฮ่เฮ็ดนาก็เฮ็ดเอาเองเด้ เนี่ย เทียบเอาง่ายๆ ทั้งโลกๆ แล้วก็คือกัน เฮ็ดไฮ่เฮ็ดนาก็เจ้าของเฮ็ดเอาเอง เป็นจั่งซั้น หากินเอาเอง เรื่องธรรมก็คือกัน ก็ต้องแสวงหาเอาเอง หาวิธีปลดทุกข์ พ้นทุกข์ ทางออกจากทุกข์ ดับทุกข์ กำหนดรู้ทุกข์ของเจ้าของเอง รู้สาเหตุของทุกข์ เจ้าของเองได้เป็นผู้บอกเจ้าของเองได้ ดับทุกข์ วิธีเดินทางเพื่อการดับทุกข์ มรรคแปดมันเป็นแนวใด ก็เจ้าของเอง เฮ็ดเอง ชาวบ้านชาวเมืองบ่ได้เอามรรคผลนิพพานให้เด้ จั่งว่าให้เป็นตัวของตัวเอง ก็ในเมื่อเฮาบ่ได้มาทำลายชีวิตทรัพย์สินของผู้ใด มาอันนี้มันมีผู้ใดเดือดร้อน คอขาดบาดตายบ่ได้มีเด้ อย่าไปแคร์กับคำเว้าคนว่าสิเป็นจั่งซั้นสิจั่งซี้ เป็นบ้าบ่ ก็ผิดกันกับลูกกับเมีย อยู่เฮือนอยู่ซาน กินเหล้าเมายา เต็มบ้านเต็มเมืองอยู่ คือบ่เป็นบ้า พวกเขาว่าจั่งใดก็ดี เห็นบ่ล่ะ สิมาจัดการหยังกับผู้อื่น พวกมักเว้ามักปาก ลูกมันสแต็กยาบ้าอยู่ กินเหล้าเมายา เปิดเพลงฮึมฮึมกลางบ้าน มันคือบ่ว่าลูกมันเป็นบ้าซั่น สร้างความเดือดร้อนทั้งหูให้เขาพร้อม บัดนี้ก็ทั้งตาพร้อม จั่งซั้นล่ะ มีไปเบิด บ่ได้ว่า ทั้งเจ้าของเองก็บ้า ลูกก็เป็นบ้า ก็ยังบ่ทันได้เข้าใจเด้คนเนาะ แม่นบ่ ตั้งวงกินเหล้า ตีขวดตีไห เป้งๆ ปังๆ เปิดเพลงเสียงดังหนวกหูจั่งซี้ แต่เฮาสิมาว่านั่น พวกนั้นจั่งซั้นจั่งซี้ แม่นบ่ล่ะ พวกเจ้าแคร์เขาคือหยังนี่บ่ แม่นบ่ แม่นบ่ ตั้งแต่กี้ทั้งลี้ทั้งหลบมาบ่แม่นบ่ โอ้ย อย่าไปทางนั้น ว่าเด้เนาะ เฮ้ย ข้อยบ่แคร์มาตั้งแต่มื้อเริ่มต้นของข้อยเลยเด้ บ่เคยแคร์ ว่าเฮาบ่ได้ไปทำลายผู้ใดนี่ ส่วนผู้ใดสิเดือดร้อน เป็นเรื่องเขาคิดขึ้นมาเอง นั่นแหละเป็นอัตตาตัวตนของเขาเอง เป็นภพเป็นภูมิที่เขาสร้างขึ้นในขณะนั้น เขาบ่ได้รู้ตัวเด้ว่าเขากำลังขวางตัวเอง คนที่มีความเพียรสักอย่างนั่น บ่มีผู้ใดมาขวางความสำเร็จของบุคคลผู้มีความเพียรได้เด้ คนดีจริงๆ น่ะ ถึงคนเลวสิพยายามทำให้คนดีผู้นั้นกลับกลายเป็นคนเลวคือเจ้าของ เขาก็บ่กลับเป็นดอก เพราะว่าเขามีความเชื่อมั่นในตัวเอง ศรัทธาตัวเองนะ จั่งซั้นแหละ เจ้าของก็คือกัน ยินบ่ล่ะยายนี่นั่นน่ะ เอาใส่หูใส่ใจจักหน่อยอยู่บ่ ผู้ใดเอาให้บุญนั่น เจ้าเฮ็ดเอาบ่ หรือไทบ้านเอาให้ คือไปแคร์เขาหยัง ลี้ขึ้นรถบ่ เว้ย ชั่วคักปานนั้นก็มี ลี้ขึ้นรถย้านเขาเห็น มึงดูหา ย้านเขาบ่เคารพนับถือเจ้าของ ว่าเจ้าของเป็นหัวหน้าผีเนาะ จะไปลี้เฮ็ดหยัง ก็ขึ้นมาอย่างองอาจ เปิดเผยออกมาโลดละเว้ย นี่ไปเกรงใจอีหยัง ยายนั่นยายนี่ พวกผีทั้งเบิดเลย เจ้ามันสิพ้นภพออกจากผีแล้ว เจ้าจะต้ององอาจและอาจหาญเลย เจ้าบ่ได้มาทำลายไผเลยนี่ จักว่าล่ะ บุญผู้ใดเฮ็ดเอา เจ้าของได้เฮ็ดเอา ถึงความสงบก็เจ้าของมานั่งสงบเอาเองเด้ แต่ว่าท่านได้เคยสงบ เจ้ามาสงบมื้อนั่นแหละ วันพระใหญ่นั่นแหละ คิดพ้อบ่ล่ะ จื่อได้บ่ล่ะ จื่อได้บ่ วันมาฆะ บ่เคยสงบจักเทื่อตั้งแต่เกิดมาเป็นคน มานั่งมื้อนั้นคือสงบได้ ไผเฮ็ดให้ เจ้าของได้เฮ็ดเอา เขาบ่ได้เฮ็ดให้ไผเด้ เขามีแต่บอกจังซี่ล่ะ แต่สิไปแคร์ไผ เจ้าไปกับเขานั่น มันมีแต่สร้างความเดือดร้อนวุ่นวายนะ บัดสุดท้ายมาสิบอกให้เด้อ ถ้าเป็นเรื่องเป็นราวมา เขาก็โยนให้เจ้าเบิด แม่นบ่ หัวหน้าผี ก็จั่งซั้นล่ะ บุญและบาปมันบ่มีผู้ใดเฮ็ดให้ไผได้ นั่นแหละ เขาจึงว่าเขาบ่ได้แคร์เด้ เขาบ่ได้มารับจ้างไผเด้นี่ บ่ได้รับจ้างสวดเอาซองหม่องหั้นหม่องนี้เด้ ถ้าผิดประเพณีพุทธเจ้าเราก็บ่ไปโลดเด้ มีเหล้าบ่ มีการพนันบ่ ฆ่าสัตว์ในเฮือนเองบ่ คือฆ่าหมูบ่ ฆ่าควายบ่ ข้อยบ่ไป ก็สิไปเฮ็ดหยัง ข้อยบ่ได้เอาของสูงไปแลกเด้ ภาษาของต่ำ แลกเอาเงินเด้ ข้อยบ่เอาเด้ ทั้งนั้น เจ้าของอยากได้บุญต้องมาเฮ็ดเอาเอง มันบ่มีผู้ใดมาละบาปให้เจ้าของได้เด้ บาปคือความเร่าร้อนกังวล หนักอกหนักใจ คับแค้นใจ อยู่ในใจของเจ้าของเอง ไผละให้เจ้าได้ ถ้าเจ้าบ่เอาออก นั่นแหละ จึงบอกว่าให้ทำความคิดเห็นให้มันตรงแน่กับคำสอน คำบอก คำเว้าอยู่เดี๋ยวนี้แหละ มันข้อยเว้าเกรงใจกิเลสไผอยู่บ่นี่ เอ้า เคารพนับถือหรือบ่เคารพนับถือก็ตาม ข้อยบ่เงิด ข้อยบ่เงิดเลย เบิ่งดูหา เป็นตาซังคือหยัง บ่เป็นตามาเคารพนับถือจักเม็ดเด้ ข้อยบ่ได้ให้เคารพนับถือข้อยอีกต่างหาก พู้นผู้ข้อยให้เคารพนับถือ การเคารพนับถือโดยส่วนตัวบุคคล บุคคลผู้นั้นยังมีศรัทธาอันคลอนแคลนหวั่นไหว จักว่า ถ้ามีผู้ใดผู้หนึ่งมาเว้าไปในทางที่บ่ดี โอนเอนทันที พับโลด เป็นจั่งซั้นจั่งซั้นจั่งซั้นเด้ นะ เอ้า อีหลีบ่สู นั่น คลอนแคลนแล้ว เห็นบ่ ฉะนั้นเพิ่นจึงบอกว่า อย่าเคารพนับถือโดยบุคคล แต่ว่าให้เคารพนับถือศาสนา คือพุทธศาสนา เนี่ย ถ้าเคารพนับถือศาสนา รู้จักอันใดผิดอันใดถูกแล้ว รู้จักสัมมาทิฏฐิแล้ว นั่น แนวทางการปฏิบัติเพื่อให้เจ้าของพ้นทุกข์แล้ว โอ โตนี่สิเป็นความเคารพนับถือที่มั่นคง คือศรัทธาทั้งตัวเอง แล้วก็ศรัทธาแนวทางที่เพิ่นบอกไว้เป็นกลางเอาไว้ บ่แม่นให้ศรัทธาบุคคล ถ้าศรัทธาบุคคลนี่คลอนแคลนแน่นอน เห็นบ่ หลายๆ คนสิไปฝากชีวิต ฝากบุญ ฝากบาปไว้กับเขา หลวงพ่อนั่น หลวงพ่อนี่ คือผู้เพิ่นดังๆ ไปจั่งซี้นะ โอ้ย กูอุตส่าห์ว่าแล้ว เห็นบ่ล่ะ นับถือมาแต่บ่น่าสิเป็นจั่งซี้เลย จั่งซี้นะ เห็นบ่ ผู้เพิ่นมีชื่อเสียงโด่งดัง จักเพิ่นผิดจริงบ่ผิดจริงเด้ แต่ว่าเจ้าของเป็นการอันว่าเป็นปาฏิปุคคลิกศรัทธา ศรัทธาเฉพาะบุคคล บ่ได้ศรัทธาศาสนาคำสอน นี่บ่ได้เป็นกลางซะเลย ไปศรัทธาบุคคลผู้นั้นผู้นั้น เพิ่นถืกกลั่นแกล้งก็บ่อึดบ่อยากเด้ พระดีๆ ใหญ่ๆ นี่ถืกกลั่นแกล้งนี่มากที่สุด นั่นแหละ บาดนี้ไปศรัทธาเฉพาะตัวบุคคลจั่งซั้น เนี่ย พอแต่เขาว่ามาความนั้นความนี้ หวั่นไหวไปนำเขาเลย บ่ได้ศรัทธาตัวเอง บ่ได้ศรัทธาศาสนาคำสอนของพระพุทธเจ้า ฉะนั้นถ้าสิศรัทธาให้ศรัทธาพระรัตนตรัยต่างหากล่ะ รวมทั้งสาม ศรัทธาธรรม เอาความดีของแนวทางที่เพิ่นบอกสอนการปฏิบัติธรรมให้ตนให้พ้นทุกข์ เข้าใจบ่ บ่แม่นให้มาศรัทธาคน นั่นแหละ ให้เข้าใจซะบัดนี้ว่า บุญนี่คือความสงบเย็น เกิดจากเจ้าของเป็นผู้สงบเอง บุญคือความสงบเย็น เกิดจากผู้ให้ คือทาน ทานทำให้เกิดเป็นบุญได้ เพราะเกิดจากผู้ให้ไม่ใช่ผู้รับ เจ้าของทานบ่ค่อยมาเพิบนี่ ถ้าเกิดว่าเฮ็ด สมมุติว่าทานนี่ตั้งใจเอาบักอย่างดีแนวกินแซ่บๆ มานี่ เฮาบ่กินให้ซ้ำ สาดให้หมาเคียบซ้ำก็มี เห็นบ่ เป็นจั่งซั้นก็มี ที่จริงแล้วคือเฮาทานแล้ว เฮาตัดใจไปแล้ว เฮาเกิดความสงบเย็นไปแล้ว มันก็ขาดออกไปนี่ ดีแล้ว เพิ่นรับแล้ว เพิ่นสิไปเฮ็ดจั่งใดก็เรื่องของเพิ่นติ เป็นจั่งซั้น จึงบอกว่า คำว่าบุญคือความสงบเย็นนี่ ก็คือเจ้าของต้องเป็นผู้เฮ็ดเอง บ่แม่นเพิ่นเฮ็ดให้ เพิ่นแค่เป็นผู้บอก ยิ่งการรู้ธรรมเห็นธรรมเข้ามา ความสงบภายในของสมาธิของเจ้าของเอง นี่ยิ่งเป็นเรื่องที่ควบคุมเฉพาะเจ้าของต่างหากเลยล่ะนี่ เพิ่นก็ได้แต่แนะซื่อๆ เด้ เพิ่นบ่ได้เอาให้เด้ ถ้าเอาให้กันได้ โอ้ย ข้อยก็เอาให้แม่ข้อยพุ้นล่ะเนาะ เอาแม่นี่นิพพานไปพุ้นนะ ก็เอาให้แม่ข้อยก่อน ผู้มีพระคุณสูงสุด พ่อกับแม่เนี่ย คือเอาให้ลาวบ่ได้ แม่นบ่ล่ะ นี่มันอยู่ฮูดังข้อยเด้อนี่ เอานี่เนี่ย นั่งขมอยนี่ ยังบ่ทันฮู้จักหยังเด้นั่น มีแต่สิแอ่วเมือ เห็นบ่ สิย่างลัดป่าไปหั่นล่ะ เป็นจั่งซั้นล่ะ ใครตัวเราบ่ยันดินทวนๆ ไห้แอ่วอยู่ว่าซั่น เป็นจั่งซั้นจ้ะ แต่ว่าให้พระยินศิลป์ไปส่งดาบ มันจั่งเร็ว จั่งเมือ จั่งซั้นล่ะ ให้เข้าใจได้ย่ายนี่บัดนี้เด้อ ธรรมโตเป็นตัวของตัวเอง เฮาบ่ได้มาทำลายให้ผู้ใดเสียชีวิตและทรัพย์สิน ความสงบเย็นเกิดขึ้นที่เจ้าของเอง มากระทำเอง พระบ่ได้เอาให้ เจ้าแล่นมาไปหลายวัดแล้ว พวกเจ้าอย่าว่าได้แล่นหูจั่วฟ้า พวกเจ้ามันจมแผ่นดิน จมนรกเด้ อันพวกเจ้าไป เพราะว่าไปหยัง ไปคอยขจับผิดพระวัดนั่นวัดนี้ ตำหนิวัดนั่นวัดนี้ เอาพระวัดนั่นวัดนี้ไปเว้าให้เขาเจ้าผิดกัน สังฆเภท อนันตริยกรรม อันนั้นน่ะ ดีตัวเขาบ่ตาย พอตายแล้วบ่มีไผแก้ดอก อย่าไปฝันเด้อว่าอันสิมากล่าวแค่จั่งซี้สิแก้ได้น่ะ เฮ็ดกับบุคคลผู้ใด แล้วคุณของบุคคลผู้นั้นผู้นั้นมันต่างกันเด้ แล้วถ้าเจ้าสำนึกด้วยตัวเจ้าเอง บาดนี้ สำนึกด้วยตัวเจ้าเอง เนี่ย คือผิดอีหลีล่ะกู กูเป็นอีหลีล่ะกูนี่ เนี่ย สำนึกได้แล้วเนี่ย ปึ๊บ มากล่าว คือบากหน้าเข้ามา สารภาพผิด แค่เพิ่นบอกว่าบ่เป็นหยังดอก ถ้าคิดผิดก็คิดใหม่เด้อเนี่ย มันก็ชื่นใจขึ้นมาทันทีอีกนะ มันก็หายเวอะออกไป เมื่อมานั่งภาวนาแล้วนะ สงบเย็น ตั้งแต่ไปหาทำบุญบางครั้งวันนี้ มาจั่งซั้นจั่งซี้นั่น กูบ่เคยสงบจักเทื่อ เห็นบ่ล่ะ สงบคัก บาดนี้ มันเป็นจั่งใด มันคือเป็นได้นั่น เพราะว่าเฮายอมรับความจริงของเป็น มันคลายความกังวลที่อัดอั้นไว้แล้ว ความปฏิฆะอาฆาต ความแค้นใจ คับแค้นใจที่เจ้าของมีอยู่ มันคลายออก แค่ว่าพุทโธพุทโธมันก็สงบไปของมันเองแหละแน่ ตั้งแต่กี้แม่นหยังบุ มันคาตั้งแต่คิดคัดค้าน ขัดแย้ง ขัดง้าง ไปจับคำเว้าพระนั่นพระนี่ บ้านนั่นบ้านนี่ คนผู้นั้นผู้นี้เว้า มาเทียบคำสอนเพิ่นเด้ซั่น มันเลยบ่สงบนะ มีผู้ใดบอกตรงปานนี้เด้ ก็ยังว่าข้อยบ่ได้ย้านกิเลสไผเด้ ข้อยก็ว่าไปโลดเด้ นรกข้อยก็ว่านรกโลด ไปจั่งซั้นแหละ บ่ได้ตั๋วเด้ ตั้งแต่เรื่องบอกว่าให้เขาไปสวดเอาซองซะ พวกวัดทั้งเทิงนั่นจ้า ข้ ข้อยก็ยังกล้าว่า เห็นบ่ ผิดหรือถูกแล้ว เมื่อเราบ่ฮู้ยินดอกว่ามื้อนั้นนะ นั่นก็ยังสิน บ่ยินดอกมื้อนั้น ยินแต่พวกเจ้าล่ะ เอาไปเขาซะหั่น เขาบ่ไปแล้วก็รักษาแต่แม่มัน ยายคำใดเป็นผู้เว้า แล้วว่า มันบ่มีทุน ก็บอกว่ามันบ่มีทุนติ มันบ่เฮ็ดเอาเองนะ เนี่ยก็เว้าตรงปานนั้นตั๊ว บ่ได้เว้าเล่นเด้ เว้าหัวๆ ยิ้มๆ นี่เอาจริงเด้ สิบอกให้ ตลกจริงเด้ ตลกเอาจริงนะ ยิ้มไปพร้อม หัวไปพร้อม ฆ่าคนไปพร้อม รู้จักบ่ล่ะ นี่เอิ้นว่าตลกของจริง ตลกเอาจริงเด้นี่ จั่งซั้นแหละ มาเปิดเผย จะไปย้านนั่นอันนี้ ต้องปฏิเสธเป็นไหมในสิ่งที่บ่ดีไหม นั่นแหละ ต้องปฏิเสธเป็น อันนั้นนี่ บอกเขาไปโลดว่า กูบ่ไปนำสูดอก กูสิไปหั่นไปนี่ ก็บอกไปโลด สิไปอยากอายหยัง เขาสิเอานรกให้ติ มันเอาให้กันบ่ได้ เขาสิเอาบุญให้บ่ มันเอาให้กันบ่ได้ เว้าถึงหม่องขีดสุดบ่แฮงแล้ว แม้กระทั่งว่าพระพุทธเจ้า เพิ่นก็บ่ได้เอาบุญเอาบาปให้ผู้ใดได้ คนผู้นั้นเฮ็ดเอาเอง ที่เพิ่นปฏิบัติฝึกหัดมาทั้งเบิด หลายๆ อสงไขยของเพิ่นนั่นแหละ ประสบการณ์ของเพิ่นรู้แจ้งเห็นจริงมาครบถ้วนเบิดแล้ว เพิ่นจึงเป็นผู้บอกแนวทางเท่านั้น ตกนรกมากที่สุดก็คือพระพุทธเจ้าเฮานี่แหละ ตกนรกมากที่สุด เพิ่นทดลองผิดทดลองถูกมาตลอด เป็นสัตว์เดรัจฉานและลงนรกนี่มากที่สุด นั่น เพิ่นจึงบอกว่านรกเป็นจั่งซั้น เป็นจั่งซี้ สวรรค์เป็นแบบนั้นแบบนี้ ขึ้นสวรรค์พรหมโลกเพิ่นก็ขึ้นมาคือกัน ตกนรกเพิ่นก็ตกมาคือกัน เพิ่นจึงน้อมประสบการณ์ตัวนี้มาบอกมาสอน เนี่ย จนถึงที่สุด เห็นนิพพานแล้วบัดนี้ ก็มาบอกว่าทางนี่แหละ ทางของมันจบ จบละ ควบคุมจิตให้มันได้เด้อ รักษาความคิดให้มันดี ไปพุ้นละ นั่นจึงบอกว่าทุกๆ คนนั่นน่ะ อย่างเฮาบ่ทันได้อาจสามารถปล่อยวางได้ ก็ขอให้นึกถึงสิ่งที่ดี ทุกอย่างลงที่ใจเบิด มโนปุพพัง มโนมายา มโนเศรษฐา นั่น ทุกสิ่งทุกอย่างเริ่มต้นจากใจ ฉิบหายก็คือใจ ดีที่สุดก็คือใจ เลวที่สุดก็คือใจ สิสำเร็จหรือล้มเหลวก็ขึ้นจากใจของตัวเอง นะ ในคำว่าใจตรงนี้ สิไปยึดเอาความดีหรือความเลวเท่านั้น สัมมาทิฏฐิหรือมิจฉา เนี่ย ถ้าเฮายึดเอาเฉพาะสัมมาทิฏฐิ มันก็ไปในทางดี เมื่อถึงขีดของดีแล้ว มันก็เข้าของมันเองดอกนะ ง่ายๆ มันบ่ได้ยากดอก จงรักษาความรู้สึกนึกคิดของเจ้าของ ให้มีความรู้สึกว่า อยากทำความดีอยู่ตลอด หรือทำอยู่ในขณะนั้น ทำทางใด ทำทางใจ เจตนา เจตนามื้อนี้คือเข้าเฝ้าพุทธเจ้า พุทโธ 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 เปรียบเสมือนว่าเฮาจับชายผ้าเหลือง หรือว่าอยู่กับพระองค์เลย นั่นแหละ ถ้าพุทโธ พุทโธบ่ขาด มันสิไปไสหว่า ตายยามใดก็ไปตามนั้นแหละ ให้มั่นใจ มั่นใจ เข้าใจว่ายายนี่บาดนี่ ไป เมือซั่นบาด สา